มื้อนี้ยายอ้อมพามากินต้มปลาอยู่นา หุงข้าวเจ้า หุงข้าวเจ้า นึ่งข้าว ฮ้อน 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 โอ้ บรรยากาศ มืดก็มืดแน่ อันนั้นคือทรายเขา ทรายเขา หม้อแบตก็อยู่เทิงหัว มากินข้าวอยู่ท่งนา อันนี้ก็เอิ้นเถียง นี่จะเป็นข้าวเจ้า หุงแบบนี้เลยเนาะ โอ้ หม้อน้ำเริ่มเดือดแล้ว ปิดไว้ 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 หุงแบบบ่อันนั้น บ่ได้มีน้ำนี่ อันนี้เอามาให้หมาหน่อย นี่ค่ะ ย่างงัว เบิ่งงัว งัว งัว อันนี้เพิ่นกางมุ้งของงัว อันยังให้บอกบ่เมียน ถ้าบ่เมียนมันขึ้นบ่ได้นะ มันใหญ่มันโต โอ้ย หมาหน่อยบ่ได้กินข้าวเที่ยงมัน ที่นอนหมา ที่นอนหมาทั้งที่นอนงัว อันงัวก็ห่มผ้าคือกัน แล้วงัวมัน งัวสินอนจั่งใด งัวนอนหั่นล่ะ แต่ว่าห่มผ้าคือกัน ห่มได้คือกัน ผ้าห่ม ผ้าห่ม ทั้งผ้าห่มหมา ทั้งผ้าห่มงัว มันสิวน แต่ว่างัวเนี่ย งัวนอนหนึ่งก็บอกนั่นมันสิละ มันกางมุ้งให้ หนาวบ่ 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 เอา มื้อนี้ยายอ้อมสิทำกับข้าวให้กิน เพิ่นสิต้มปลาให้กิน เจ้าเฮ็ด ให้เจ้าเฮ็ด มื้อนี้แม่สิต้มปลาให้กิน บ่ ข้อยสิให้เจ้าต้ม ข้อยสิล้างถ้วย ข้อยคั่วให้ เอาไปเฮ็ด เพิ่นสิให้ต้มปลา ไปนะ ฆ่าแม่คุดไปละ ใส่ในใหญ่สะกอดท่านไรอยู่ใส่บาตรเอามา นี่ขวดพวกข้อยล้างไว้แล้วตัว คือสิเรียบร้อยอยู่ดอก เป็นข้าวโพด ข้าวโพด มากิน ต้มปลาใส่บักขามอ่อน จำหนึ่งก็อันน่ะ ใช่แล้วปลาหนูลูกน้ำน่ะ เดี๋ยวนะ ว่ายางบกเอาน้ำใส่ไว้เว้ย โอ้ สิต้มปลา เบิ่งเขา อู้ จะขายลูก จะเปิดดู ปิดฟ้าให้เปิดดูเพิ่นว่า อายเขาจะออก มันจะบ่ อันหุงข้าวแบบโบราณโบราณ หุงข้าวแบบว่าบ่เล่นน้ำ หุงแบบคือหุงไฟฟ้า ตะไคร้ เห็นแล้ว เห็นแล้ว บักขาม บอกการเขาเป็นผู้หน่อยเลยเว้ย เขายังเอามือไหว้พวก ค่ะ ค่อยกินก็ซื้อมาเพียไว้อยู่ดอก ตะไคร้ มะขาม ค่ะ ก็แดกกันสิล่ะ ก็แดกกันว่าหยอดเด้อ คันสิหยอดเด้อ ตามด้วย มีปลาคอกับ เมื่อยก็ไปโรคเมื่อยมาคือ ปลาหมอ น้อยหนึ่ง มันสิพออยู่บ่ล่ะ กินพออยู่บ่ พอ พอสิ เอาปลาดุกใส่อีก มีปลาคอใส่ ข้าวเจ้า เออ เกลือ เออ แม่แล้วเห็นหรือว่าลูกล่ะ ผงนัว แล้วอันเดียว เทน้ำปลาลง จ้าง จ้าง จ้างไปได้เห็นไหม บ่สุกเผา โอ้ ขนาดไหน เออ พ่อใหญ่ก็ว่าแห้งบ่พ่อ กินยาทันแล้ว กินยาแก้ท้องสิ ต้มปลา เออ มันเสียกระเพาะขึ้น มันก็ปวด เป็นงอนเอ็นข้อ แม่น สิหมกบักพริก สิหมกบักพริกเปิ้นไว้ กินยาออก ปลาปูก็หั่นได้สามต่อง ต้มปลาคอ ปลาคอกับปลาคอหน่อยหลายเจ้าบ่มี ยาออกไปจะเปิ้นไว้ บ่ เปิ้นไว้ แกงใส่ชะอม เมืองเหนือเขาแกงตัว เป็นหยัง พริก ยาเจ้าเบิดแล้วบ่ ยาในกระปุกนั่นไงน่ะ ยาเอายาตัวนั้นมาก่อน ยาแผงใหญ่น่ะ จะตำไว้ เปิ้นไว้ อันนี้ก็จี้บักพริก ตำบักพริกก่อน ตำปลาก่อน เขาก็กินคือกันน่ะ วางเว้นเมื่อยเดี๋ยวบักถั่วสองหน่วยมาตำ บาดก็อันกับหยังน้องก็หมกปลาซิว หมกปลาซิวบาดนี้ พอดีกำลังสิ มื้อเช้ามันสิเว้ากูนำเดินวัดเลยไว้ขี้ปม มวลน้ำที่มันอยู่ในทุ่งขุนอินทประมูลจำนวนมาก ไหลทะลักข้ามถนน ท่วมบ้านเรือนพี่น้องประชาชน อันไว้ก็แม่นไว้ อันนี้มันบ่ขมดอก นะคะ แล้วก็เอ่อล้นไหลต่อเนื่องไปตามลำคลองสามซ้าย เข้าท่วมหมู่ที่ 7 ตำบลป่างิ้ว และตำบลศาลาแดง อำเภอเมืองอ่างทอง หลายร้อยหลังคาเรือนได้รับผลกระทบนะคะ คือน้ำมันเพิ่มขึ้นสูงในเวลาเร็วมากเลยค่ะ สูงกว่า 2 เมตรอะ เจ้าหน้าที่กู้ภัยต้องทำการช่วยเหลืออพยพชาวบ้าน ขนย้ายสิ่งของและผู้ป่วยออกมาจากบ้านไปอยู่ในที่ปลอดภัย เพิ่นสิเฮ็ดปลาจ่อม ปลาจ่อม ต้มปลา เสียบ่มันทางแต่มื้อเช้า